మీకు తెలుసా, వైజాగ్ ఉత్సవంలో గొప్ప గొప్ప కార్యక్రమాలు నిర్వహిస్తున్నారండి. అందులో భాగంగా విఎంఆర్టీఏ సెంట్రల్ పార్క్, అదేనండి మన ద్వారకానగర్ ఆర్టీసీ కాంప్లెక్స్ వెనక భాగంలో ఉంది కదా. అక్కడ నిన్న, ఈరోజు, రేపు కూడా 3 రోజుల పాటు ఫ్లవర్ షో నిర్వహిస్తున్నారు. చుట్టూ చెట్లతో అడవిలా ఉండే సెంట్రల్ పార్క్లో కడియం నుండి తెచ్చిన పువ్వులు, కూరగాయలు, పళ్ళతో వివిధ రకాల ఆకృతులు, సైకత శిల్పాలు పూలతో అలంకరించారు. రేపటి వరకు సెంట్రల్ పార్క్కు ప్రవేశ రుసుము లేదండి. గొప్ప అవకాశం. నయనానందకరంగా ఫ్లవర్ షో చూసేద్దామా? డోంట్ మిస్ ఇట్.